This is part 3. See in your textbooks, 24th lesson, vocabulary. In that first a bit, opposites. Here the opposites are there, children. And learn all these opposites. I will tell here, words and opposites. This side and this one is the opposite word for this word. Absent, present, absent, present, active, inactive, active, inactive, buy, sell, buy, sell. Timid, bold, timid, cheap, expensive, clean, dirty, deep, shallow, do, undo, empty, full, fire, dark, far, near, fat, slim, go, come, here, there, high, low, in, out, kind, unkind, last, first, like, dislike, long, short, more, less, new, old, pull, push, quick, slow, quiet, unquiet, rise, fall, smart, stupid, tame, wild, ugly, pretty, war, peace, weep, laugh, young, old. These are the opposite words. Children, master should learn these opposite words, Nana. See the second Roman. One word for many. Chala vaatiki one word use chestamu. A word enti anedi ikkada manam chuddam. Okay na? First one. An animal that has no feet and crawls on the ground. An animal that has no feet. Ante kaallu undavu. Ground meedila paake vaatni emantamu. Ante emantamu? Reptile. What is that? Reptile. An animal with only 2 feet. An animal with only 2 feet. Biped. An animal with 4 feet. Quadruped. An animal with 100 feet. Centipede. Children, I call 2 feet. And 2 feet. 2 means biped. Next, 4 feet means quarter and 4 and matter. Quadruped. Next, an animal 100 feet. 100 feet. Centipede. Next, a disease or wound that ends in death. A disease or wound that ends in death. Fatal. A woman whose husband has died. Widow. A woman whose husband has died. Widow. A man whose wife has died. Widower. A man whose wife has died. Widower. This is all in the page 63. Next, turn the page. Yes. Again, a reminding are there here. Next, turn the page 64. A child whose parents has died. A child whose parents have died. Orphan. Parents lane vallu emantaru? Orphan. A child whose parents has died. Orphan. A writing that can be easily read. A writing that can be easily read. Easy ga chadavagalige danni emantaru? Legible. A writing that can be easily read. Legible. A writing that cannot be easily read. Illegible. A writing that cannot be easily read. Illegible.
An object that can be seen, visible. An object that can be seen, visible. An object that cannot be seen, invisible. An object that cannot be seen, invisible. చూడగలిగే దాన్ని ఏమంటాము? Visible అంటాము. చూడలేకుండా ఉండే దాన్ని ఏమంటామంటే invisible. A thing that is fit to be eaten. A thing that is fit to be eaten. Eatable. అంటే తినే ఫుడ్ ఏమంటామంటే ఈటబుల్ అంటాము. A sound that can be heard or audible. A sound that can be heard. Audible. Next, a sound that cannot be heard. Inaudible. ఇనే దాన్ని ఏమంటాం? Audible. చూసేదాన్ని visible. ఓకేనా? చూడలేకుండా ఉండేదాన్ని invisible. వినలేకుండా ఉండేదాన్ని ఏమంటాం? Inaudible. These are the, what is this all? One word to many. One word to many. Next, coming to the C bit. Occupations. అంటే ఎవరెవరు ఏమేమి చేస్తే, ఏ పని చేస్తే వాళ్ళని ఎలా పిలుస్తారు అని. Occupations. A person who does farming. ఇట్లా మనం వ్యవసాయ పనులు చేసే వాళ్ళని ఏమంటాము? Farmer. A person who does farming. Farmer. అలా మనకి చాలా ఉన్నాయి, వాటన్నిటిని ఏమంటామో చూద్దాం ఇక్కడ. A person who makes wooden objects. A person who makes wooden objects. Wooden objects చేసే వాళ్ళని ఏమంటాము? Carpenter. A person who makes wooden objects. Carpenter. A person who makes or repair things in iron. A person who makes or repairs things in iron. తయారు చేసే వాళ్ళని ఇంకా రిపేర్ చేస్తారు ఐరన్ని. అలా వాళ్ళని ఏమంటాము అంటే బ్లాక్ స్మిత్. ఆల్రెడీ మనం ఇంగ్లీష్ లెసన్లో బ్లాక్ స్మిత్ లెసన్ విన్నాం కదా, వాళ్ళని ఏమంటాం నానా? బ్లాక్ స్మిత్. ఎ పర్సన్ హూ మేక్స్ ఆర్ రిపేర్ థింగ్స్ ఇన్ ఐరన్, బ్లాక్ స్మిత్. ఎ పర్సన్ హూ మేక్స్ గోల్డ్ ఆర్టికల్స్. ఎ పర్సన్ హూ మేక్స్ గోల్డ్ ఆర్టికల్స్. గోల్డ్ని తయారు చేసే వాళ్ళని ఏమంటాము? గోల్డ్ స్మిత్. Gold smith. A person who makes gold articles. Gold smith. A person who mends water tanks and pipes. Water tanks ni pipe ni fit chese fit chestaru kada vallandarni emantamante plumber. A person who makes and repairs shoes. A person who makes and repairs shoes. Shoes ni repair chesi shoe ni tayar chese vallani emantamo. A person who makes and repairs shoes, cobbler. A person who sweeps. A person who sweeps, sweeper. అంటే ఊర్చోళ్ళని ఏమంటారు? స్వీపర్ అంటారు. A person who runs a shop. షాప్ నడిపే అతను ఏమంటారు? షాప్ కీపర్. A person who runs a shop, షాప్ కీపర్. A person who buys something from a shop, shopper. A person who buys something from a shop, షాపర్. అంటే షాప్ లోంచి కొనుక్కునే వాళ్ళని ఏమంటారు? షాపర్ అంటారు. ఎ పర్సన్ హూ కట్స్ పీపుల్స్ హెయిర్, బార్బర్. ఎ పర్సన్ హూ కట్స్ పీపుల్స్ హెయిర్, బార్బర్. ఎ పర్సన్ హూ కట్స్ వుడెన్ అండ్ సెల్స్ ఇట్, వుడ్ కట్టర్. ఎ పర్సన్ హూ కట్స్ వుడ్ అండ్ సెల్స్ ఇట్, వుడ్ కట్టర్. ఎ పర్సన్ హూ డూస్ ఎలక్ట్రిక్ ఫిట్టింగ్స్, ఎలక్ట్రీషియన్. ఎలక్ట్రీషియన్ అంటే ఎలక్ట్రికల్ వర్క్స్ చేస్తారు కదా వాళ్ళని. ఎ పర్సన్ హూ డూస్ ఎలక్ట్రిక్ ఫిట్టింగ్స్, ఎలక్ట్రీషియన్. ఎ పర్సన్ హూ బిల్డ్స్ హౌజెస్, మేషన్. హౌస్ పనిచేసే వాళ్ళని ఏమంటారు? మేషన్ వర్కర్స్ అంటారు కదా వాళ్ళని, మేషన్. ఎ పర్సన్ హూ బిల్డ్స్ హౌజెస్, మేషన్. ఎ పర్సన్ హూ వాషెస్ క్లాత్స్ ఫర్ అదర్స్, వాషర్ మ్యాన్. వేరే వాళ్ళ క్లాత్స్, బట్టలు ఉతికే వాళ్ళని ఏమంటారు? వాషర్ మ్యాన్. ఎ పర్సన్ హూ వాషెస్ క్లాత్స్ ఫర్ అదర్స్, వాషర్ మ్యాన్. ఎ పర్సన్ హూ డ్రైవ్స్ వెహికల్స్, డ్రైవర్. ఎ పర్సన్ హూ డ్రైవ్స్ వెహికల్స్, డ్రైవర్. ఎ పర్సన్ ఫ్లైస్ అన్ ఏరోప్లైన్, పైలట్. A person flies an aeroplane, pilot. A person who writes books, letter writing. First letter is there, na? That letter I am telling today. Application for leave due to illness. Application for leave due to illness. Illness ante sick ayinanduku manam em chestunnam ante leave teeskodam kosam ani cheppesi leave letter rastunnam anamata. ఐ ఆల్రెడీ టోల్డ్ మైకెల్ మిసెస్ మినీ లెసన్లో మనకి ఇంగ్లీష్ దాంట్లో ఆల్రెడీ నేను మీకు అందరికీ లెటర్ ఎలా రాస్తారో ఫార్మేట్ చెప్పాను.
కదా. ఇక్కడ లీవ్ లెటర్ అది మనం వేరే వాళ్ళకి లెటర్ ఎలా రాస్తామో చెప్పాము. దిస్ ఇస్ ద లీవ్ లెటర్. సి హియర్ అట్ ద ఫస్ట్ ఆఫ్ ఆల్ వీ హ్యావ్ రైట్ హియర్ యువర్ నేమ్ రోల్ నెంబర్ క్లాస్. ఫస్ట్ ఆఫ్ ఆల్ వాట్ వీ హ్యావ్ టు రైట్ నేమ్ హియర్ ఐఎమ్ రైటింగ్ ద సీ హియర్ నన్న ఫస్ట్ ఆఫ్ ఆల్ వాట్ వీ హ్యావ్ టు రైట్ ఫస్ట్ డాష్ ఈస్ దేర్ నో ఇన్ ద డాష్ వీ హ్యావ్ టు రైట్ ద నేమ్ హియర్ ఐఎమ్ రైటింగ్ ద ఎల్ యుసికేవై. నేను జస్ట్ అలా నేమ్ రాస్తున్నాను అన్న. మీరు మీ నేమ్ ఏదైతే ఉందో ఆ నేమ్ రాయాలి. ఇక్కడ ఖచ్చితంగా ఇక్కడ మీ నేమే రాయాలి, ఎవరి నేమ్ రాయదు. ఇక్కడ నేను లక్కీ అని రాసినాను, మీరు కూడా అది రాయొద్దు. నేమ్ రాయాలి ఇక్కడ, ఓకేనా. నెక్స్ట్ కాలం రైట్ ద రోల్ నెంబర్. యూ ఆల్ నో యువర్ రోల్ నెంబర్స్ ను రైట్ దట్ యువర్ రోల్ నెంబర్ హియర్. అండ్ నెక్స్ట్ విచ్ క్లాస్ యూఆర్ స్టడింగ్ థర్డ్ క్లాస్ ను థర్డ్ క్లాస్, ఓకేనా. అప్లికేషన్ లెటర్ మనం ఎందుకు రాస్తున్నాము, ఇల్నెస్ కోసం రాస్తున్నాం అనమాట. మనకి ఇల్నెస్ మీన్స్ హెల్త్ బాగాలేదు, లీవ్ లెటర్ రాస్తున్నాము. సో ఫస్ట్ ఆఫ్ ఆల్ వీ హ్యావ్ టు రైట్ యువర్ నేమ్ విత్ ఇనిషియల్ వీ హ్యావ్ టు రైట్ విత్ ఇనిషియల్ వీ హ్యావ్ టు రైట్ అవర్ నేమ్ మనం నేమ్ రాయాలి. నెక్స్ట్ కాలం రోల్ నెంబర్, మీది ఏదైతే రోల్ నెంబర్ ఉందో ఆ రోల్ నెంబర్ రాయాలి. నెక్స్ట్ థర్డ్ క్లాస్, విచ్ క్లాస్ యూఆర్ స్టడీయింగ్ థర్డ్ క్లాస్ ను దెన్ రైట్ హియర్ ద థర్డ్ క్లాస్. డేట్ టుడే డేట్ వీ హ్యావ్ టు రైట్ హియర్. విచ్ డేట్ టుడే 10/4/2021. ఇక్కడ నేను ఈరోజు డేట్ వేశానన్న. మీరు ఎగ్జామ్లో నేను ఇది ఇస్తాం, మీ అందరు గుర్తుంచుకోండి. లెటర్ ఎగ్జామ్కి ఉంది, ఆ రోజున మనం ఏ రోజైతే ఎగ్జామ్ రాస్తున్నామో ఆ రోజున లెటర్ రాస్తాం కదా, అప్పుడే ఆ రోజు డేట్ వేయాలి. ఇక్కడ ఫస్ట్ ఆఫ్ ఆల్ వీ హ్యాడ్ రైట్ అవర్ నేమ్ రోల్ నెంబర్ క్లాస్ డేట్. నెక్స్ట్ ద పర్సన్ హూ అడ్రస్సింగ్ యువర్ లెటర్ టు, ద పర్సన్ యూ అడ్రస్సెస్ యువర్ లెటర్ టు, మనం ఎవరికి ఇస్తున్నాము ఆ లెటర్ని అనేది ఇక్కడ మెన్షన్ చేసి రాయాలన్నమాట. సో వాట్ ఈస్ దట్ హియర్ ద ప్రిన్సిపల్, ఎవరికి రాస్తున్నాం లెటర్ ఇక్కడ మనము, ప్రిన్సిపల్. విచ్ స్కూల్, వాట్ ఈస్ ద నేమ్ ఆఫ్ అవర్ స్కూల్ నాన్న, రెసినా కార్మెల్ కాన్వెంట్ హై స్కూల్. వీ హ్యావ్ టు రైట్ దట్ నేమ్. రెసినా కార్మెలి కాన్వెంట్ హై స్కూల్. మన స్కూల్ నేమ్ ఏంటి, రెసినా కార్మెలి కాన్వెంట్ హై స్కూల్. ఎక్కడుంది, న్యూ పాల్వంచ, న్యూ పిఏఎల్ విఓఎన్సిహెచ్ఏ పాల్వంచ, ఓకేనా. పాల్వంచ, ఓకే రాస్తున్నా చూడాలి. ఫస్ట్ నేమ్, రోల్ నెంబర్, క్లాస్, తర్వాత ఏ రోజు డేట్ రాస్తామో ఆ రోజు. ద ప్రిన్సిపల్, వాట్ ఈస్ ద నేమ్ ఆఫ్ అవర్ స్కూల్, రెసినా కార్మెలి కాన్వెంట్ హై స్కూల్ న్యూ పాల్వంచ. అప్ టు హియర్ ఓకే, ఫినిష్డ్. సాల్యుటేషన్, సాల్యుటేషన్ మీన్స్ వీ హ్యావ్ టు రైట్ ద సర్ ఆర్ మేడం. సాల్యుటేషన్ అంటే ఏంటి, సార్ అన్న మేడం అన్న రాసేదాన్ని సాల్యుటేషన్ అంటారు. ఇక్కడ సర్ ఆర్ మేడం, ఇక్కడ మనం ఎవరికి రాస్తున్నాము, మేడంకి రాస్తున్నాం కదా. మన సిస్టర్కి ఏది రాయాల్సింది, ప్రిన్సిపల్ సిస్టర్ అని రాస్తాం. నెక్స్ట్, ఐ హ్యావ్ బీన్ డన్ విత్ ఫీవర్ సిన్స్ లాస్ట్ నైట్. I have been down with fever since last night. Last night onwards, I am suffering from fever. Nadku last night nunchi fever vachindi. Therefore, I am unable to attend school today. So, what here the telling? Therefore, I am unable to attend the school today. Ee roju nenu school ki రాలేను. అనేబుల్ మీన్స్ రాలేకపోతున్నాను. వై? బికాస్ సఫరింగ్ ఫ్రమ్ ఫీవర్. ఐ రిక్వెస్ట్ యూ టు కైండ్లీ గ్రాంట్ మీ లీవ్ ఫర్ దిస్ డే. ఐ రిక్వెస్ట్ హియర్ టు కైండ్లీ గ్రాంట్ మీ లీవ్ ఫర్ దిస్ డే అంటే డే అని ఇచ్చారు. ఇక్కడ వేరే ఉంది కదా, మనం ఇక్కడ ఏం రాయాలి, 10/4/2020. ఈ డేట్ని తీసేసేనా, మనం ఏ డేట్ అయితే రాస్తున్నామో ఆ డేట్ని రాయాలి, ఓకేనా. ఫీవర్తో నేను బాధపడుతున్నాను కాబట్టి ఈరోజు స్కూల్కి రాలేకపోతున్నాను అని చెప్పేసి మనం ఇక్కడ లీవ్ లెటర్ రాసాము. సో నెక్స్ట్ వాట్ ఈస్ ద నెక్స్ట్, దిస్ ఈస్ ద బాడీ ఆఫ్ ద లెటర్. దిస్ త్రీ లైన్స్ ఆర్ ద బాడీ ఆఫ్ ద లెటర్. నెక్స్ట్ ద క్లోజింగ్. క్లోజింగ్ మీన్స్ వాట్ వీ హ్యావ్ టు రైట్, థ్యాంకింగ్ యూ అని రాయాలి. క్లోజింగ్ దగ్గర థ్యాంకింగ్ యూ, యూర్స్ నేమ్, యూర్స్ ఒబీడియంట్లీ. నెక్స్ట్ పై నేమ్ నేమ్ రాసుకుని కింద కూడా అదే నేమ్ రాయాలి. పైన మన నేమ్ రాస్తాం కదా, కింద కూడా అలానే మన నేమ్ రాయాలి, ఓకే. టర్న్ ద పేజ్, పేజ్ నెంబర్ 72. నెక్స్ట్ టాపిక్ ఈస్ 28th లెసన్, కాంప్రహెన్షన్స్. అంటే ఇక్కడ మనకు ఒక పారాగ్రాఫ్ ఇస్తారు, ఆ పారాగ్రాఫ్ని క్వశ్చన్స్ కూడా ఇస్తారు. సేమ్ మనం ఏం చేయాలంటే ఆ పారాగ్రాఫ్ని చూసి ఈ క్వశ్చన్స్కి ఆన్సర్స్ ఇందులోనే ఉంటాయి, దాన్ని ఎత్తికి రాయాలన్నమాట, ఓకేనా. సీ హియర్ ద వర్డ్ కాంప్రహెన్షన్ మీన్స్ టు అండర్లైన్ ఏ గివెన్ పీస్ ఆఫ్ రైటింగ్. ఏ గివెన్ పీస్ ఆఫ్ రైటింగ్ మీన్స్ వర్డ్ కాంప్రహెన్షన్. నెక్స్ట్ సీ హియర్ ద పారాగ్రాఫ్. జనరలీ ఏ ప్యాసేజ్ ఆర్ ఏ పర్స్ పోయమ్ ఈజ్ గివెన్
which the given which the students go through and try to understand. Then they answer the question based on the paragraph. అంటే ఏం చేస్తున్నారంటే జనరల్గా మనకి ఏమి ఇస్తారంటే ఇక్కడ ఒక పారాగ్రాఫ్ కానీ ఒక పోయిమ్ కానీ ఇస్తారు ఎగ్జామ్లో. ఇచ్చిన దాన్ని మనం ఏం చేయాలంటే అందులోనే ఆన్సర్స్ ఉంటాయంట, ఆ ఆన్సర్స్ని ఇచ్చిన క్వశ్చన్స్కి ఆన్సర్స్ రిలవెంట్గా ఏదైతే ఉంటుందో దాన్ని రాయాలి. లెట్ అస్ హ్యావ్ ఎన్ ఎగ్జాంపుల్. లెట్ అస్ హ్యావ్ ఎన్ ఎగ్జాంపుల్. ఒక ఎగ్జాంపుల్ చూద్దాం ఇక్కడ ఫస్ట్ ఆఫ్ ఆల్. ఓకేనా, ఇండియా ఈజ్ వన్ ఆఫ్ ద లార్జెస్ట్ కంట్రీస్ ఆఫ్ ద వరల్డ్. వాట్ ఈస్ ద ఇండియా? ఇండియా ఈస్ ద లార్జెస్ట్ కంట్రీస్ ఆఫ్ ద వరల్డ్. ఇట్ అక్కర్స్ అబౌట్ 2% ఆఫ్ టోటల్ ల్యాండ్ ఏరియా ఆఫ్ ద ఎర్త్. హౌ మచ్ పర్సంటేజ్ హియర్? 2% ఆఫ్ ద ల్యాండ్ ఈజ్ దేర్ ఇన్ ద ఇండియా. ఇండియా ఈజ్ 3000 కిలోమీటర్స్ ఫ్రమ్ ద ఈస్ట్ టు వెస్ట్. ఈస్ట్ టు వెస్ట్కి మొత్తం మనకి టోటల్గా ఎంత ఉంది? 3000 కిలోమీటర్స్ ఆర్ దేర్. ఇట్ ఈస్ 3200 కిలోమీటర్స్ ఫ్రమ్ నార్త్ టు సౌత్. మనకి ఈస్ట్ నుంచి వెస్ట్కి 3000 ఉంది. 3200 ఎక్కడ ఉంది? నార్త్ టు సౌత్. ఇండియా ఈజ్ లైక్ ఎ ట్రయాంగిల్ ఇన్ షేప్. హౌ ఇండియా ఈజ్ లైక్ ఎ ట్రయాంగిల్ ఇన్ షేప్? షీ ఈజ్ బౌండెడ్ ఇన్ ద మిడిల్ అండ్ యారోస్ డౌన్ యాజ్ వి మూవ్ సౌత్. అది వి మూవ్ సౌత్ సైడ్. అవర్ సదరన్ ఎండ్ ఈజ్ లైక్ ఏ షేప్. Southern end is like a cape that has gone deep into the Indian Ocean. That has gone into the Indian Ocean. See here, the India is there. Map north to south. How much the distance? North to south 3200. East to west 3000 kilometers. Okay, now see here the question and answers. How much land area of the earth does India occupy? How much land area? How much land area is there India occupied? 2% no? సార్ ఇక్కడ మనం ఏం చేయాలి? 2% ఉంది కదా, ఇక్కడ నుంచి కంటిన్యూగా ఇక్కడ వరకు రాయాలి. ఇట్ అకర్స్ అబౌట్ 2% ఆఫ్ టోటల్ ఏరియా ఆఫ్ ద ఎర్త్. టోటల్ ఏరియా ఆఫ్ ద ఎర్త్ సేమ్ అదే ఉంటుంది. నెక్స్ట్, హౌ లాంగ్ ఈజ్ ఇండియా ఫ్రమ్ వెస్ట్ టు ఈస్ట్? వెస్ట్ టు ఈస్ట్ వరకు ఎంత ఉంది? 3000. That only 3000. Next, how long is India from north to south? North to south how long is there? 3200. So write 3200. Next question, what does India look like in shape? A shape lo undi ikkada manaki India triangle shape lo undi kada, so triangle in shape. Next, what shape is southern end of the India? Southern end of the India what shape? Yes, cape that has gone cape shape, no, that only. చూడండి నాన్న, ఇక్కడ మనకి ఏదైతే ఉంటుందో దానికి రిలేటెడ్గా క్వశ్చన్స్ ఇస్తారు. యాజ్ ఇట్ ఈస్ ఇందులోనే ఆన్సర్స్ కూడా ఉంటాయి. ఆ ఆన్సర్స్ని మనం ఇక్కడ ఆన్సర్లో రాయాలి. సో ఇక్కడ మీకు వర్క్షీట్ లాగా ఇంకొకటి ఇచ్చారు చూడండి. ఈ ఎగ్జామ్కి ఇస్తాను ఇందులో, ఈ రెండింటిలో ఒకటి ఎగ్జామ్కి ఇస్తాను ఖచ్చితంగా. లీవ్ లెటర్ ఒకటి ఉంటుంది, ఈ రెండింటిలో ఒకటి ఉంటుంది, ఖచ్చితంగా ఉంటుంది. ఓకేనా, రీడ్ దిస్ పారాగ్రాఫ్ అండ్ ఆన్సర్ ద క్వశ్చన్స్ గివెన్ బిలో. వీ హ్యావ్ టు ఫస్ట్ రీడ్ దిస్ పారాగ్రాఫ్. సీ హియర్, వన్స్ అపాన్ ఎ టైమ్ దెర్ వాజ్ ఎ బాయ్ నేమ్డ్ జాక్. వాట్ ఈస్ ద నేమ్ హియర్? జాక్. Once upon a time, there was a boy named Jack. He lived with his mother in a small hut in the village. Where he lived? He lived with his mother in a small hut in the village. ఒక స్మాల్ హట్లో ఒక విలేజ్లో ఉండేవాడు అనమాట. జాక్స్ మదర్ అండ్ హీ హర్ లివింగ్ బై స్పిన్నింగ్. స్పిన్నింగ్ చేస్తూ తన లైఫ్ని ఎర్న్ చేస్తుంది అనమాట. స్పిన్నింగ్ చేస్తుంది అంటే తన వృత్తి అనమాట, ఇది తన వర్క్ అనమాట. జాక్ వాజ్ వెరీ లేజీ. వాట్ హీ వాజ్? హీ వాజ్ వెరీ లేజీ. పీపుల్ కాల్ హిమ్ లేజీ జాక్. పీపుల్స్ అందరు ఏమని కాల్ చేస్తారంట తనని? లేజీ జాక్. హీస్ మదర్ వాజ్ సిక్ ఆఫ్ జాక్ అండ్ టోల్డ్ హిమ్ దట్ ఇఫ్ హీ డిడ్ నాట్ వర్క్ టు ఎన్ హీస్ లైఫ్ షీ వోంట్ టర్న్ హిమ్ అవుట్ ఆఫ్ ద హౌస్. అంటే నువ్వు కనుక ఏం వర్క్ చేయకపోతే బయటికి వెళ్ళొద్దు అని స్ట్రిక్ట్గా వార్నింగ్ ఇచ్చిందని చెప్తానమాట. ఇది స్టోరీ మన అంటే ఈ పారాగ్రాఫ్. దానికి రిలేటెడ్గా క్వశ్చన్ అండ్ ఆన్సర్స్ ఉన్నాయి ఇక్కడ మనకి. మనం ఏం చేయాలంటే ఈ క్వశ్చన్ అండ్ ఆన్సర్స్కి ఆన్సర్స్ ఇక్కడ ఉంటాయి, దాన్ని రాయాలి. ఓకేనా, నౌ సీ హియర్. వే డిడ్ జాక్ లివ్? ఎక్కడ ఉండేవాడు జాక్? హీ లివ్డ్ విత్ హీస్ మదర్ ఇన్ ఎ స్మాల్ హట్ ఇన్ ద విలేజ్. అది మొత్తం రాయాలి మనం ఇక్కడ. హీ లివ్డ్ He lived with his mother in a small hut in the
విలేజ్ ఇన్ ద విలేజ్ చూడండి నాన్న మీరు పెన్సిల్తోనే రాయాలి మీకు కనిపించడం కోసం నేను పెన్తో రాస్తున్నా హీ లివ్డ్ విత్ హీస్ మదర్ ఇన్ ఎ స్మాల్ హట్ ఇన్ ద విలేజ్ నెక్స్ట్ క్వశ్చన్ హౌ డిడ్ జాక్స్ మదర్ ఎర్న్ హర్ మనీ ఎర్న్ హర్ లివింగ్ అంటే మనీ ఎలా సంపాదిస్తుంది తను జాక్స్ మదర్ అండ్ హర్ ఎర్నెడ్ హర్ లివింగ్ బై స్పిన్నింగ్ ఇది రాయాలి అంటే మనకి కొంచెం తెలిస్తే ఇక్కడ ఆన్సర్ వచ్చేస్తుంది నాన్న చదవడం వచ్చేస్తే ఓకేనా Jock's mother earned his living by spinning. Okay, children, spinning chestu thana manini sampadinche vallu. Next question. What did people called Jock? Jock name an pilche vallu? People called him lazy Jock. People called him lazy Jock and pilchevaru who was sick of Jock Jockel's mother was sick of Jock Jockel mother tan valla sick ayye vallu anamata so chudandi ikkada his mother was sick of Jock kada and adi rally Jock's mother was sick of Jock sick of Jock next question why would Jock's mother send him out of the home intlo nunchi enduku bayatiki pampichinani cheppindi Jock's mother would turn him out of the house why because he did not work తను ఏం బాక చేయలేడు కదా అందుకే పంపించట్లేదు అనమాట సో జాక్స్ మదర్ వుడ్ టర్న్ హిమ్ అవుట్ ఆఫ్ ద హౌస్ హీ did not work and work చేయట్లేదు కాబట్టి బయటికి పంపించాలని అనుకోవట్లేదు ఓకేనా చిల్డ్రన్ ఇది ఆన్సర్స్ మీకు ఈ రెండిట్లో ఏదో ఒకటి మీకు ఇస్తాను ఓకేనా మీకు ఇస్తాను ఈ రెండిట్లో ఏదో ఒకటి ఎస్ఏ టూ ఎగ్జామ్కి ఉంటుంది లెటర్ ఉంటుంది ఇది ఉంటుంది మస్ట్ అండ్ షుడ్గా రాయాలి అందరూ ఓకే చిల్డ్రన్ ప్రాక్టీస్ వెల్ ఫర్ యువర్ ఎస్ఏ టూ ఎగ్జామ్స్ మీ అందరికీ ఇప్పటివరకు పోర్షన్ ఏదో అందరికీ తెలుసు కదా నాన్న సో మీకు ఏమైతే వీడియోస్ సెండ్ చేస్తున్నారో ఆ వీడియోస్ బాగా చదివి చూసి ఎగ్జామ్కి ప్రిపేర్ అవ్వండి ఓకేనా ఆల్ ద బెస్ట్ ఫర్ యువర్ ఎగ్జామ్